아이 이뻐라. 어, 추워. 되게 진지하게 아는 척한다게. 왜 나한테랑 반응이 다르지? 좋대. 대치도 이렇게 해가지고 색깔을 입혔으면 진짜 예쁘다. 언제까지 파도지? 우와. 아우 바람. 홍콩 야자다. 와, 좋다. 크레마 색깔 장난 아니야. 할 수 있어? 할 수 있어. 할 수 있어. 조심해. 찍네? 잘 찍었다. 뭐야? 롯데브로. 나 머릿결 좋아 보인다. 되게 화려하다. 물이 얕은데 이렇게 보면 깊어 보여. 진짜 물 위에 떠 있는 거 같아. 지하가 있나? 여기가 입구야. 이렇게 그냥 예배당이니까 장난하고. 우와, 스콘이야? 콘인가? 스콘 모양이. 우와, 너무 예쁘게 해줘준다. 너무 이쁘다. 돼지 옹동이. 음료 있겠지? 있어요. 휘영청. 물 딴지 말고 음료 먹자. 귀여워. 이따 오면은 콜라 사이다 있겠지. 네. 오늘도 그는 겸손해졌습니다. 여기 싸먹어봐. 우회전하세요. 이어서 목적지가 왼쪽에 있습니다. 네.
이렇게 생겼대, 사려니 숲길. 있고 투박하네. 사려니 숲. 맞아. 되게 파릇파릇하게 나왔다. 귀여워. 얘도 완전 찐초록이야. 신기하다. 나무에 오르막 시작. 더 이상 가지 않아. 갈 수 없어. 돌아가자. 아, 귀엽네. 이쁘구만. 사리 파스타. 파스타래요. 오, 가지 커리 맞지? 와. 아, 찬 있네. 감사합니다. 아, 많다. 잘 먹겠습니다. 먹어보고 이게 여기서 먹는 거야. 이건 가지. 좋다. 지금 20분 만에. 마지막 바다 애월 바다. 뭐하니?